हाय एवरीवन वेलकम टू अवर चैनल वीडियो लो तेलंगाना मूवमेंट उद्यम चरित्र को संबंधी पार्ट टू वीडियो अने चूदा सो ये एग्जाम रासपी एसआईपीसी अदे विधा प्रति एग्जाम मन को 10 to 15 क्वेश्चन अने डायरेक्ट दिग्व जरूरत सो इक वीडियो की वेल्लिपदा मोदी मन ओक चानल विजिटते सब्सक्राइब चयी पक्ने बेल आइका प्रेस महाकामाई कोतवाली अनगा लास्ट वीडियो लो मनम पोलीस शाखा चूसाम ई क्रिंदी वाणी मजलिसी मल गुजारी अने संस्था दीनिकी संबंधिंचिनदि अनि अडडम जरिगिंदि दीनि आप्षन चूसिनट्लयिते पोलीस शाखा न्याय शाखा विद्या शाखा तालूकालपै पर्यवेक्षण सो मजलिसी मल गुजारी अनेटि एंटिदि अंटे गुर्तुपेट्टुकोंडि तालूकालपै पर्यवेक्षण असफ जाही वंश स्थापकुडु एवरु मन को असफ जाही सो निजाम राजु अटम कदा वीलू जी सो चवरी निजाम मीर उस्मान अली खान ओके इपड़ फस्ट सो स्टार्टी एवर जी आपशन वन सिकिंदर जा उस्मान अली खान निजाम उल मुल्क एवर का मन को असफ जाही वंश स्थापक एवरुटे निजाम उल मुल्क निजाम उल मुल्क असल पेर एमटी निजाम उल मुल्क असल पेर ऑप्शन चूसते मीर खम्रुद्दीन खान फातिजिंग मीर तुराब अली खान असफ जाही निजाम उल मुल्क असल पेर मीर खम्रुद्दीन खान चूँगी गत परीक्ष चाला बिट्स अने प्राक्टिस जी क्रिंदी वाणी मोदी सालर्जंग को संबंधी सर अदी सो सालर्जंग मोदी सालर्जंग प्रवेश जरूरी जिलाबंदी व्यवस्था निजाम कॉलेजी स्थापना उर्दू राष्ट्रभाषा उस्मानिया विश्वविद्यालय स्थापना मन को जिलाबंदी व्यवस्था अने मोदी सालर्जंग प्रवेश जी नेक्स्ट हैदराबाद राज्य में हली सिक्का अने वेंडी नाणम एवरी कॉल में प्रवेश सो ई निजाम हली सिक्का अने नाणा प्रवेश सो दी एवर प्रवेश अड़म जरिए मीर महबूब अली खान अफ्जल उद्दौला निजाम अली पैवार इवर का हली सिक्का अने नाणा अफ्जल उद्दौला प्रवेश जी अफ्जल उद्दौला को गल बिंटे स्टार आफ् इंडिया स्टार आफ् इंडिया सो स्टार आफ् इंडिया अने बिद कल अफ्जल उद्दौला की इधी 1857 मन को सिपाहीला तिरुगुबाटु जरिगिनप्पुडु सो निजाम ब्रिटिशर्स की मदद इच्छी अफ्जल उद्दौला स्टार आफ् इंडिया बिदर तो सत्कार सो बिट इंदो दिगे आस्कार हैदराबाद राज्य में हली सिक्का प्रवेश प्रधान एवरू सो हैदराबाद राष्ट्र में ये राजुकाल अंटे मन को अफ्जल उद्दौला सो अफ्जल उद्दौला प्रधानमंत्री एवर अंटे आ ये प्रधानमंत्री कल में प्रवेश जरिए सालर्जंग वन सालर्जंग टू महाराजा कृष्ण प्रसाद सालर्जंग थ्री मोदटी सालर्जंग सो ई प्रधानमंत्री मोदटी सालर्जंग उन्नप्पुडु अली सिक्का नाणानी प्रवेश जरिगिंदि ई क्रिंदि वाणिलो सरिकानिदि एदि निजाम कॉलेजी मोदटी प्रिंसिपल अघोरनाथ चट्टोपाध्याय ओके निजाम कॉलेजी ओक मोदटी प्रिंसिपल मनकु अघोरनाथ चट्टोपाध्याय अलीगढ़ मुस्लिम मुनिसिपालिटी व्यवस्थापकुलु सैयद अहमद खान इदि कूडा मनकु करेक्टे सो नेक्स्ट वन चूद्दाम निजाम कॉलेजी व्यवस्थापकुलु मीर महबूब अली खान निजाम कॉलेजी व्यवस्थापकुलु मीर महबूब अली खान इदि कूडा करेक्टे ओयू व्यवस्थापकुलु मीर उस्मान अली खान सो इंदुलो अन्नी कूडा करेक्टे काबट्टी इंदुलो एदि कूडा सरैनदि कादु नेक्स्ट वन सालर्जंग आर्थिक संस्करणलो भागंगा గుత్తేదారులు దప్తాదారుల యొక్క అధికారాలను తగ్గించి ఈ క్రింది వారిలో ఎవరిని శిస్తు వసూలు కోసం నియమించారు సో ఈ సాలర్జంగ్ నిజాంలు ఈ సాలర్జంగ్ అనే సంస్కరణ రాకముందుకు నిజాం యొక్క సో పరిస్థితి ఏ విధంగా ఉంటే రాజ్యం పరిస్థితి సో చాలా అప్పులైపోయి అదే విధంగా లోటు బడ్జెట్లో ఉన్నటువంటి దాన్ని సో ఈ సాలర్జంగ్ సంస్కరణ తీసుకురావడం ద్వారా మిగులు బడ్జెట్కి మార్చడం జరిగింది ఇందులో ఈ గుత్తాదారులు దప్తాదారులు యొక్క అధికారాలు అప్పుడు శిస్తు వసూలు చేసేవారు ఉన్నారు సో వారి ప్లేస్ లో ఎవరిని నియమించారు అని అడగడం జరిగింది తాలూకాదారులు తహసీల్దారులు మున్సిఫులు మహ్దమీన్
సాలార్జం సంస్కరణలో భాగంగా తాలూకాదారులని శిస్తు వసూలు కోసం నియమించడం జరిగింది. గుర్తుపెట్టుకోండి, సాలార్జం కేంద్ర ముద్రణాలయాన్ని ఎవరు ముద్రణాలయాన్ని ఎక్కడ స్థాపించారు? హైదరాబాద్, గద్వల్, నారాయణపేట, ఔరంగాబాద్. హైదరాబాద్లో సాలార్జంగ్ కేంద్ర ముద్రణాలయాన్ని స్థాపించడం జరిగింది. మొదటి సాలార్జంగ్ యొక్క వ్యక్తిగత కార్యదర్శి ఎవరు? మొదటి సాలార్జంగ్ యొక్క వ్యక్తిగత కార్యదర్శి ఎవరు? సయ్యద్ హుస్సేన్ బిల్గ్రామ్, సయ్యద్ అహ్మద్ ఖాన్, అఘోరనాథ చటోపాధ్యాయ ఎవరు కూడా కాదు. సయ్యద్ హుస్సేన్ బిల్గ్రామి మొదటి సాలార్జంగ్ యొక్క వ్యక్తిగత కార్యదర్శి. సో ఈ సాలార్జంగ్ అంటే గుర్తుపెట్టుకోండి, ప్రధానమంత్రి. సో రాజుల కింద ఉండేటువంటి ప్రధానమంత్రి. దానికి ప్రధానమంత్రికి బదులుగా సాలార్జంగ్ అని పిలవడం జరిగింది. ఈ ప్రధానమంత్రి కింద వ్యక్తిగత కార్యదర్శి ఎవరు అంటే సయ్యద్ హుస్సేన్ బిల్గ్రామి. మొదటి సాలార్జంగ్ కాలంలో సంస్కరణలో భాగంగా ఉత్తర భారతదేశం నుండి ముస్లింలను రప్పించుటలో కీలక పాత్ర పోషించినది ఎవరు? సో హైదరాబాద్ సంస్థానం అనేటువంటిది మనకు దక్షిణ భారతదేశం కదా. సో ఇందులో భాగంగా ఉత్తర భారతదేశం నుండి ముస్లింలను రప్పించుటలో కీలక పాత్ర పోషించినది ఎవరు? సయ్యద్ అహ్మద్ ఖాన్, అమీనుద్దీన్ ఖాన్. పై రెండు సరియైనవి, సరియైనవి కాదు. పై రెండు సరియైన సయ్యద్ అహ్మద్ ఖాన్ మరియు అమీనుద్దీన్. సో వీరిద్దరూ ఉత్తర భారతదేశం నుండి ముస్లింలను దక్షిణ భారతదేశానికి రప్పించడం జరిగింది. 1856లో స్థాపించిన దారుల్ ఉలూమ్ ఓరియంటల్ కళాశాలను ఈ క్రింది వాణిలో ఏ యూనివర్సిటీకి అనుబంధంగా ఏర్పాటు చేశారు? సో దారుల్ ఉలూమ్ కళాశాల అనేటువంటిది మనకు 1856లో స్థాపించడం జరిగింది. సో దీన్ని ఏ యూనివర్సిటీకి అనుబంధం చేశారు అని అడగడం జరిగింది. పంజాబ్ యూనివర్సిటీ, మద్రాస్ యూనివర్సిటీ, ముంబై యూనివర్సిటీ, అలీఘర్ యూనివర్సిటీ. పంజాబ్ యూనివర్సిటీకి అనుబంధంగా దారుల్ ఉలూమ్ ఓరియంటల్ కళాశాలను అనుబంధం చేయడం జరిగింది. ముల్కీ ఉద్యమం కారణంగా ఏ సాలార్జంగ్ ప్రధాని పదవిని కోల్పోయాడు? సో ఈ ముల్కీ ఉద్యమం అంటే ఏంటి అనేది ఒకసారి చిన్నగా చూద్దాం. మనము చిన్న ఎక్స్ప్లెనేషన్లో ముల్కీ అంటే ఎవరైతే స్థానికత, సో 5 సంవత్సరాలు ఒకటే. ఫర్ ఎగ్జాంపుల్ మన యొక్క జిల్లాలో ఇప్పుడు మనకు ఏ విధంగా ఉన్నాయో మనం స్థానికులము, ఈ విధంగా ముల్కీ నాన్ మిల్కీ అనేటువంటి ఉద్యమం ఉన్నది. సో ఇందులో ముల్కీ అంటే స్థానికంగా 5 సంవత్సరాలు నివసించి సో సొంత పాలన కిందికి ఎవరైతే వస్తారో వారిని ముల్కీలు అనడం జరుగుతుంది, అంటే స్థానికులు. సో స్థానికులు కాని వాళ్ళు కూడా సో ఇతర ప్రాంతాల నుంచి వెళ్ళి వలస వచ్చి వాళ్ళు ఉద్యోగాలని పొందడం జరిగింది. సో ఉద్యోగాలు ఇతర ప్రాంతాల వారికి పోతున్నాయి కాబట్టి ఈ ములికి ఉద్యమం అనేది స్టార్ట్ కావడం జరిగింది. సరే, ములికి అంటే ఏంటి అంటే ములికి ఉద్యమం యొక్క ఉద్దేశం ఏంటి అంటే స్థానిక పరమైనటువంటి ఉద్యోగాలు స్థానికేతరులకు పోతున్నాయి కాబట్టి సో వాటిని ఆపాలనే ఉద్దేశంతో ఈ ములికి ఉద్యమం అనేది రావడం జరిగింది. ఈ ములికి ఉద్యమం కారణంగా ఏ సాలార్జంగ్ ప్రధాన పదవిని కోల్పోయాడు? 1వ సాలార్జంగ్, 2వ సాలార్జంగ్, 3వ సాలార్జంగ్ ఎవరు కాదు. 2వ సాలార్జంగ్ ములికి ఉద్యమం కాలంగా తన యొక్క ప్రధాని పదవిని కోల్పోవడం జరిగింది. ఇది గుర్తుపెట్టుకోండి. మీర్ మహబూబ్ అలీ ఖాన్ ఏ మధ్యకాలంలో ములికి నిర్వచనం స్పష్టమైన ఉత్తర్వులు ఇవ్వటం జరిగింది? సో ఈ ములికి ఉద్యమానికి సంబంధించి అనేక ఫార్ములాలు అంటే సో రాజప్రతినిధులు అనడం జరుగుతుంది, జీవులు జారీ చేశారు. ఇందులో మీర్ మహబూబ్ ఖాన్ ఏం చేశాడు అంటే స్పష్టమైన ఉత్తర్వులు ఇవ్వడం జరిగిందట. సో అది ఏ ఇయర్లో ఇవ్వడం జరిగింది అని అడుగుతున్నారు. సో 83, 84, 84, 86, 85, 86, 84, 85. మనకు 1884 86లో వచ్చినటువంటి సో ఫార్ములాలో స్పష్టమైన ఉత్తర్వులు ఇవ్వడం జరిగింది. సో ఇది ఈరోజు వీడియోలో. సో నెక్స్ట్ మనం 23rd నుంచి వెళ్ళి కంటిన్యూస్ చేద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మరియు అదేవిధంగా ఇతరులకి షేర్ చేయండి. థ్యాంక్ యూ. జై హింద్.